อันนี้ก็เป็นทางเข้าถ้ำ ทางเข้าถ้ำนั่นเอง ทางออกแม่นทางเข้าแม่น นี่อยากใจนี่ได้ดิ แมงไปสัง แมงหลายได้ แมงจักแมงไปสัง พี่น้องฮู้จักไปฮู้จักแมงไปสังดิ อันนี้นี่ นี่ก็เป็นทางเข้าถ้ำได้นี่ นี่ เข้าไปแล้วเป็นถ้ำใหญ่ได้ ไปผู้ทางใต้พุ้นได้นี่ นี่ แต่ว่าแมงจักแมงไปสัง ไผฮู้จักกะคอมเมนต์ไว้เด้อนี่ อยู่บริเวณถ้ำนี่พี่น้องนี่ ผู้ข้า ปลาทองคำปลาทรงมาเห็นแมงนี่ผู้ ตีนี่จักแมงไปสังได้นี่ แมงมุมบ่ แมงมุมบ่พี่น้อง อันนี้นี่คือเป็นภาพทางเข้าถ้ำได้นี่ พอดีลมกระโตคนไว้ให้เข้าไปเนี่ย บ่กล้าเข้าดอกนี่ นี่คือเป็นทางเข้าถ้ำหม่องนี้หม่องนึงได้นี่ ขอบคุณก็เป็นทางเข้าถ้ำแบบนึงได้ผมนี่ เป็นได้จราน ครับ คักบ่ถ้ำนี่ คักสุดยอด เลิกจน นี่แหละคือถ้ำงูใหญ่ในตำนานแหละ ไทบ้านนางเห็นงูใหญ่กันในนี่แหละนี่ เหิงหลายปีได้ เพราะบ่กล้าย่างไปมันบ่สุด บ่ ผู้ทางในก็ย่างกันเลยได้ จับเลิก มาสิไปอัน อยู่ระหว่างทางดำพุ้นเด้ นี่เข้าไปนี่ นั่นก็ถ้ำนะ เขาว่าเดียว ตลาดมีถ้ำเดียว หม่องไหนมีถ้ำนะ เขาว่า ถ้ำกระวุกกระว่ำลงไปได้ นี่ มื้อนี้มีโอกาสพาลูกหลานมาเที่ยวมาชมถ้ำพี่น้อง ถ้ำงูใหญ่ในตำนาน ว่าง่ายนี่ พาปอนคำประสมมื้อนี้ พาอาจารย์หลานมาเที่ยวถ้ำเด้ นี่ ถ้ำอันนี้ ปกตินี่น้ำสิบ่แห้งเด้ นี่ น้ำบ่แห้งได้ถ้ำอันนี้ โอ้ เขียด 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 โอ้ พี่น้อง โอ้ เขียดอึกอึกดอง โอ้ เขียดอึกอึกดองเลย โอ้ ถ้ำนี่มันลึกได้ น้ำสิบ่แห้ง ว่าง่ายนี่ นี่แหละคือถ้ำทางไปบ้านกกดูกกปลาซิวแหละถ้ำนี่ นี่ ไผบ่จักผู้ข้าปลาทองคำผสมพาเบิ่งถ้ำเบิ่งเหวได้ นี่ อันนี้ก็จะเป็นขี้ผงได้ ตอนน้ำหลายตามเบิ่งนี่ ขี้ผงติด ขี้ผงติดนี่ ขี้ผงติดได้ นี่ นี่คือทางเทิงถ้ำว่าไง เบิ่งผู้ข้าเบิ่งแล้วถ้ำนี่ ขี้ดินมันคูนขึ้นว่าง่ายนี่ผู้ แต่ก่อนมันสิกว้างได้ นี่ ดินมันคูนน้ำมา มาบ่ เบิ่งแล้วนี่ ถ้ำอันนี้ นี่คือถ้ำมอสำริด บ้านนาอ่าง ตำบลนาตาล หรือว่าถ้ำทางไปบ้านกกดูกกปลาซิวเด้ นี่ มาแต่เก่านี่ โอ้ย ถ้ำนี่พี่น้อง มันบริเวณนี้ได้ น้ำไหลตลอดได้ นี่ น้ำไหลตลอด แล้งปีกัน ตอนแล้งก็ไหลอันนี้ แต่มาวันนี้น้ำบ่ไหลเด้ อันนี้ สงสัยเจ้าที่เจ้าทางเพิ่นย้ายหม่องบ่เนาะ อันนี้ มันจะน้ำบ่ไหลพี่น้องนี่ ปกติแล้วถ้ำอันนี้น้ำไหลตลอดเด้ จรานี่ นี่ ครับ นี่หม่องตีนเจ้ายืนนี่ก็น้ำจังสิไหลตลอดเด้ ไหลออกมาในถ้ำไปพุ้น แต่มามื้อนี้ถ้ำบ่มีน้ำไหลนี่ มันแปลกๆๆๆ